ఎందుకో వెనకబడ్డాడు. అమ్మ 9 నెలలు మోస్తే నాన్న 25 ఏళ్ళు. రెండూ సమానమే అయినా నాన్న ఎందుకో వెనకబడ్డాడు. నాన్న ఇలా వెనకబడిపోవడానికి కారణం ఆయన మా అందరికీ వెన్నెముక కావడమే. వెన్నెముక వెనక ఉండబట్టే కదా జన్నుగా నిలబడగలుగుతున్నాం. ఇదేనేమో నాన్న వెనకబడిపోవడానికి కారణం. సాహితీ మిత్రులందరికీ గూండ్ల నారాయణ నమస్కారం. మొన్న 16/6/2024 నాడు పితృదినోత్సవం ఎందరో జరుపుకున్నారు. తండ్రి మీద ప్రేమ బంధాల్ని పంచుకున్నారు. ఆ పంచుకోవడంలో ప్రత్యేకంగా నా మిత్రుడు జీవనానంద్ బొడ్డు గారు తన పద్య కవితములో తన తండ్రి గురించి ఏ విధంగా వాళ్ళ జీవనం సాగింది, కరువు కాటకాల్లో ఏ విధమైనటువంటి ఆర్థిక పరిస్థితులు నిలదొక్కుని చదువు సంధ్యల్ని నెరవేర్చినాడో తెలియజేస్తున్నటువంటి ఈ పద్యమాల, ఈ అక్షరమాల అందరి తండ్రులకు కూడా, తన తండ్రికే కాదు అందరం, మన ప్రతి ఒక్కరం కూడా మన తండ్రికి ఇవ్వాల్సినటువంటి అక్షరమాల. మనస్సులో ఆ తండ్రిని ఆరాధించుకొని ఆ బాల్యము నాటి మన తండ్రి చేసినటువంటి సేవలు, త్యాగాలు, అటువంటి వాటిని మననం చేసుకోవడానికి ఇదొక సదవకాశము అంటూ నేను భావిస్తూ ఈ మిత్రుడు జీవానంద్ బొడ్డు గారు రచించినటువంటి ఈ పద్య కావ్యాన్ని ఒకసారి చదువుదాం. ఇందులో పుట్టిన ఊరును గుర్తు చేస్తూ, వారి ఇంటి పేరును గుర్తు చేసుకుంటూ, బొడ్డు కులము నందు భానుడై జనయించే కోటి కాంతుల వెలుగొందు మూర్తి, ఇరుగు పొరుగు మెచ్చు సిరిగలవారైన నాన్న మోము చూడ నాకు మనసు, నాన్న మోము చూడ నాకు మనసు, ఆత్మకూరు జనులు ఆశీర్వదించగా. విజయవాడకు సమీపంలోని ఆత్మకూరు గ్రామము వారి జన్మస్థలం. అయితే ఆ జనులు ఏ విధంగా ఆ ఆత్మకూరు జనులు ఆశీర్వదించగా, ఒడిదుడుకుల తీర్చి రొడుపుగానో విజయవాడ నందు వినువీధి నందినా నాన్న మోము చూడ నాకు మనసు. అంతేకాకుండా ఎటువంటి పౌరుషము లేనటువంటి ఆ యొక్క వ్యక్తిత్వాన్ని ఇక్కడ మనకు పరుషవాక్యమెప్పుడు పలుకనేరడుతానో శిలను గూడ కాచు సిద్ధుడతడు, కరుణ గలిగి జనుల గారవించడి తండ్రి నాన్న మోము చూడ నాకు మనసు. అంతేకాకుండా చిన్నతనాన తన పడినటువంటి అవస్థలు ఏ రీతిన ఉన్నాయో ఇందులో చెప్తున్నాడు. పాలుగారు సంధ్య పాలేరుగా నుండి విద్య వాద్యమందు వినుతికెక్కి, లక్షలంది మేలు భక్షాలనందిన నాన్న మోము చూడ నాకు మనసు అంటూ కరువు కాటకాలు ఎదుర్కొన్నటువంటి ఆ సందర్భాలను, కరువు కాటకాలు కసిదీర కదిపినా, కరువు కాటకాలు కసిదీర కదిపినా, చదువు నేర్పు బిగువు సడల నీడో, తనదు ధర్మ మెరిగి
తనదు ధర్మమెరిగి తగము తీర్చడి నేత, నాన్న మోము చూడ నాకు మనసు అంటూ మల్లు రెల్లు మెచ్చు చల్లని మాలతే సంపురాయి నంది సంతసించి సంఘ జీవనమున సంతుగల్గి మెరయో నాందమోము చూడ నాకు మనసు. అలాగే సిరులు తెచ్చు సంతతిని తీర్చి పూర్ణుడు కష్టమందుగాచు గతులు నేర్పి మబ్బు దుబ్బులందు మసక బారిన నాదు, మబ్బు దుబ్బులందు మసక బారిన నాదు, నాన్న మోము చూడ నాకు మనసు. చివరికి షష్ఠి పూర్తి 60 ఏళ్ళు దాటిన ఆ అంతిమ జీవన యాత్రప్పుడు 60 ఏళ్ళు గడిపి ఆశ్రితులను వదిలి, 60 ఏళ్ళు గడిపి ఆశ్రితులను వదిలి విభుని పలుకరించి వీడినారు. దేవదేవునింట దోగాడు పసికూన, నాన్న మోము చూడ నాకు మనసు. ఒక్కొక్క అక్షరము సువర్ణ మాల మన మనస్సును కదిలించి వేసి పాత జ్ఞాపకాలని, మన తండ్రి చేసిన సేవల్ని త్యాగాలని గుర్తు చేస్తున్నటువంటి ఈ యొక్క కవితకి, ఈ పద్య కవితను మనకు అందించినటువంటి మిత్రుడు జీవానంద్ గారికి మరొక్కసారి హృదయపూర్వకంగా అభినందనలు తెలియజేస్తూ ధన్యవాదాలతో మీ గుండ్ల నారాయణ. స్వస్తి. బొడ్డు కులమునందు భానుడై జనయించే కోటి కాంతుల వెలుగొందు మూర్తి, ఇరుగు పొరుగు మెచ్చు సిరిగలవారైనా నాన్న మోము చూడ నాకు మనసు, నాన్న మోము చూడ నాకు మనసు. ఆత్మకూరు జనులు ఆశీర్వదించగా ఒడిదుడుకుల తీర్చిరుడుపుగాను, ఒడిదుడుకుల తీర్చిరుడుపుగాను విజయవాడనందు వినువీధి నందినా నాన్న మోము చూడ నాకు మనసు. పరుష వాక్యమెప్పుడు పలుకనేరడుతాను, పరుష వాక్యమెప్పుడు పలుకనేరడుతాను, శిలను గూడ కాచు సిద్ధుడతడు. కరుణ కలిగి జనుల గారవించడి తండ్రి, నాన్న మోము చూడ నాకు మనసు. పాలుగారు సంధ్య పాలేరుగా నుండి విద్య వాద్యమందు వినుతికెక్కి లక్షలంది మేలు భక్షాల నందినా నాన్న మోము చూడ నాకు మనసు, నాన్న మోము చూడ నాకు మనసు. కరువు కాటకాలు కసిదీర కదిపినా, కరువు కాటకాలు కసిదీర కదిపినా, చదువు నేర్పు బిగువు సడల నీరు
తనదు ధర్మమెరిగి తగవు తీర్చడి నేత, నాన్న మోము చూడ నాకు మనసు. అంతేకాకుండా అక్షరాభ్యాసమందు అక్షరంబు మేలు శిక్షణలనమర్చి, భరతమాతగాచు భవుల దీర్చి, పేరుబడసినట్టి పేదింటి పసివాడు, నాన్న మోము చూడ నాకు మనసు. అంతేకాదు, మల్లురెల్లు మెచ్చు చల్లని మాలతి, సంపురాయినంది సంతసించి, సంఘ జీవనమున సంతు గల్గి మెరజు, నాన్న మోము చూడ నాకు మనసు. నాన్న మోము చూడ నాకు మనసు. సిరులు తెచ్చు సంతతిని తీర్చి పూర్ణుడు, సిరులు తెచ్చు సంతతిని తీర్చు పూర్ణుడు, కష్టమందుగాచు గతులు నేర్పి, మబ్బు దుబ్బులందు మసకబారిన నాదు, నాన్న మోము చూడ నాకు మనసు. 60 గడిపి ఆశ్రితులనొదిలి విభుని పలుకరించ వీడినారు. 60 గడిపి ఆశ్రితులనొదిలి విభుని పలకరించ వీడినారు. దేవదేవునింట దోగాడు పసికూన, నాన్న మోము చూడ నాకు మనసు. నాన్న మోము చూడ నాకు మనసు.